와, 오늘 완전 역대급 추운 날씨라 가지고 불 좀 피웠습니다. 봄, 여름 그 집 주위에 이제 죽은 나무들 또 가지치기 한 것들을 잘라서 놔두면은 이제 1년 동안 마르면은 이렇게 이제 태울 수가 있는 거죠. 확실히 이렇게 불을 피우면은 집은 따뜻해지는 것이죠. 지금 뭐 앞에 있으니까 뭐 후끈후끈합니다. 불 엄청 잘 피네요. 그리고 이제 여기에 이제 고구마를 포일에 감아가지고 이렇게 싸가지고 저 밑에 넣어놓으면은 진짜 맛있는 군고구마가 됩니다. 이제 이 12월 23일 겨울이 깊어가는 12월 22일이 밤이 제일 긴 그 동지인가요? 하여튼 깊어가는 이 겨울밤에 또 크리스마스를 앞두고 불을 피우면서 또 하루를 보내는 거죠. 네, 조금 있다가 고구마를 한번 구워 보도록 하겠습니다. 저 옆에 제가 지금 나무 잔뜩 갖다 놨습니다. 지금 후끈후끈합니다. 지금 자, 고구마를 지금 꺼내고 있습니다. 지금 말랑말랑한 게. 자, 고구마를 한번 먹어보겠습니다. 고구마를 한번 잡숴 보겠습니다. 오, 알맞게 딱 구워졌는데, 야, 우와, 한쪽에는 조금 탔는데, 뜨거라, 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 뜨거라. 와, 너무 뜨겁다. 너무 뜨거워서 손을 못 대겠다. 뜨거라. 와, 진짜 뜨겁다. 좀 식어야 되겠다, 지금. 한번. 맛 식은가? 오늘 이거 너무 맛있다, 이거. 뿅 간다, 이제. 우와. 뜨거웠어, 지금. 뜨거워. 진짜 딱 맞게 익었다. 우와. 저 오븐에 섞은 것보다 더 맛있다, 이거. 와, 한쪽만 조금 탔고, 한쪽만 조금 탔고, 껍데기만 그것도. 안에는 이제 완벽하다, 이거. 한 20분? 25분 딱 하면 되네. 안에까지 완벽하게 익었다. 뜨겁대. 이거 너무 맛있는데, 이거? 응? 진짜 이렇게 맛있을 수가 있나? 고구마 자체가 맛있는 것도 있지만은, 이건 완전히 숯불 갈비가 아니라 숯불 구운 고구마잖아, 이거.
아니 어떻게 그러니까 골고루 안에까지 이렇게 다 익었지? 열이 열이 좀 세기는 세다 저거. 먹어야 돼. 아 촌에 있을 때는 고구마 저도 안 먹었는데 하도 많기도 하고, 응? 과자 이런 게 맛있지. 고구마, 몰랐던 거야. 거들떠도 안 먹는데 집에 처제여 있을 때. 근데 나이가 드니까 이런 게 맛있더라고. 참 희한한 게. 응? 진짜. 거의 다 익었지?